Takhokjong bukhokjong norok tabung nai tongo TMB News and Entertainment Channel kaisa koimung norok tabuk phano o channel o kotal ko hongke o channel no subscribe khaimani bising ti khai o channel krut ngani wo chuba janani bagai koijau so ayu nai tongdi TMB News and Entertainment Channel hekai ha baina pule no lam sago te tabuk ni live stream koklam pandawo nini bum tamo please ani mong susmita de borma para khai borni khabai oto nalishorani o acha kai noro taklai east tripura parliament sitto vote na khalai na okay kuplai dangi manam borom garang rajendra riang please asa to khayo kuplai manano hinoi acha bhai bhai ke asa khai to ka sagra mane tabuk je sarkar tongmani to abo jotono saimano nini joto digina bo bo bhai khai tong chini barot borsho no bo jagat langoi tong kha last moment to khai chungni barot borsho se tong lang joto se phal jak bai nai nini rega khai bo chini kono payment maiya nini chakri bakri bo age je sutlang amo supanung ya mane jonogon nongnang abono jate chini desh no chini rajyo no chini barot no banchi na hinge ba chini bamphon no buti hoy chini komre rajendra re ang no buti hoy chung jate joy jukto khayo chini I choyra chari rajyo no hoyte jate chini barot borsho no mukto khanya bago yang joto jonogon no koi jao acha tabukri o jorabo greater tripura demanding tripura mothani tai ipf tini bjp ni jhut no kitingi nai khankai tabuk norokto congress cpim ni supported candidate for the upcoming parliamentary election 2024 norok tini o jaga kutum laijak kai sikla rokni tabuk ni o jara sikla rokni noni dol support bobo kahai nuk jagi tong please tabuk sikla rok to thik no phai ga nga kentu ta chini bishes kai chini tribal rok no je greater tripura land abo to jotoro nugo agi ipf ti rok ekba jodung kha borong niji chungke ba ba tong ya hinga last te kai jodung kha ngai tabo chini maharaja kaham kong no chini rajo bo phai ga tobe tini agi ke bo chao je angke bai than chang ya ani ro ra ang chai chung ro ri na ro ri wai ang ani chong na mang chai chung no khai nai kintu tabo bo je borok bai jodung oi thanga ngai bishes khai mai a je sini maharaja ba chin tribal bo song je borok no saja gya nesle ja go borok bai te bhai ke ju dung kha ngai agi bo tabu bortoman sarkar je ipf ti ro je ra ha ka sulai ka bo man kha man kha nong ni dabi man kha hinoi chin borok ra asi ma sing sang kha abono nugoi mane khub kosto muta ngai tabu bo je nong dabi mangkha mangkha kento kajo karung yakho ta te sa maharaja no nihinoi jetlangkha chaime abu su kajo kari khaino amo haike ta te sa thokok jangna chini bororok ba abu abono kiru ta karon chini borok ka thokai jago je su pan thoke tu te waisa bono misti bu su phuno kai mosa wa no hi chongu kita li khale misti le kupuri thango te khosai masai ya abono bujia ta chini borok ra nge agi joto kaham khai phai ga amono wanchu ya abon bagonya joto no nang kok ram sung namo sung jate mamhon sarkar no joy jukto khai bu di boi jate chini barot boso chinti por rajyo no rokha khai na bagoita o sarkar no hoite banchi ni nani kai bai no sung namo sung mani kai tripura haste ho je buma bodol rok tongoi mani borok to mota moti besir bag no sung buba gran logi thang mani nugo kai nang khai tam no wan sugoi ayango gadali maliya yango no tong tong kha please sagari amore mane আংবো বুবাগরা ফাইমা পরে হামজাকা কিন্তু যেটা সংবিধান কুরই চুং দাবি খাইব মানিয়া সংবিধান যেটা তং মানে আবু চুং দাবি খাই মানু তাবু বুবাগরা যেটা কেন্দ্র ঠাঙ্গই দাবি খাইগা আবু আগে চিনি বামফ্রন্ট সরকার যত চালু খাইজাক না হিংকাই ব আবুন বাদে তে কয়েকটা যুক্ত খাইকে তাহে চা খামু কিন্তু যেটা নিনি ককবরক বা নিনি এডিসি মানে নি যেটা তং মানে আবু তো নরক যতন সাইমা ন আবু আগে চিনি বামফ্রন্ট দং ন অনেক বছর আগে ন দাবি খাই যাক আবু আতন সালে সিমি নামাকে দাবি খাই ফাই যাক গাই চালু বং যাক গাবন তুই তাওতে সাং চিনি তিপুরাম বাগো হি আং আলাদা ততে দাবি খাই না কুরয় আগে তে যে দাবি খাই যাক কার্যকারী বং যাক তেব কত খাই উং না বাগুছি গাই চুং মহারাজা মহারাজা হিনে যে দাবু যতন গাড়াল কাঠিক আছে কাহাম কং ন কিন্তু অমহাইকে চিনি বড় রক থকক জামা হাই মাতং বগে আং থানা মুসুমিয়া তা মানে যে দিকে যে গণতন্ত্র
กามขยันนิชัตเต้กามขยันบุนะฮัมจากูอังมันน่ะบากุยะอังมันน่ะบุนายะตบะฮัมจากูมันเนรไรจอนบ้านสิจินาบากุยบารอดบอสบ้านสิจินาบากุยอังมาอย่างหิมว่าอันนี้ให้จอนกอนมันทุกอามบากุยอังบัมพรอนฮัมจากูบริมนี้สอร์การ์กับบัมพรอนอาจารย์แค่บอกแค่บอกให้ชาวลาซาบัมพรอนสอร์การ์ตองผู้เสบไบร่าไบเออผาตาร์ฮัสเตนีผาตาร์เดสนีบอร์โรกทริปราฮาวบิซิฮับไปแค่เอาเรื่องบางสิ่งซีพีไอเอ็มโนโอทริปรานีพาวเวอร์นีมาโนริชนัยนี่อัพรสังคองบิติงค่ะงั้นก็เห็นโนร์เล่อคองนัทยิตาบุษรันมุสุผาตาร์ฮัสเตนีบอร์โรกเจจินทริปราฮับไปแค่อามุงค่ะจงอามนะตั้บก็ชินีอากิมุขมนตรีมานิสรกาบาดเจ็บรัฐสรกาต้องบอกตั้บนุ่งขอกอยู่ดีฮับไปกันหิงกันเก็บนุ่งยาเฮ้ยเพราะสั่งทิ้งนู่นดีอยู่ตีรู้ตรงนุ่งขอกอยฮับไปมาตัวใช่ไหมอ่ะหิงกันบอกตั้บก็บุญเจ้าขยอบานพ่อเนี่ยมรอบรอฮับไปกันตั้บก็เจ้าอาสุฮับไปมานิเขบรอตรงขับบ้าอาบุญวันสุนัยกันหิงกันฮับไปตรงโอ้หิงกันตั้บก็ผาตานินโนเจนโนรอฮับไปกันอาบุญมาทางนั้นหิงกันอันนี้ดินซาลูกูงั้นฮับวันตรงนั้นนุ่งวันนี้นี่กูสินมาสักเต็มไปขอกันนะฮับคิมไหนนุ่งบ่สากลางงั้นบางพรุ่งนี้ชอว์อามอร์สิมิเจบุยไปกันไปกันที่เนี่ยบางพรุ่งนี้จ้าเสียตาบุกไปประกาศสิไปตรงเลยซะอามุกไปตามใช่ยาบ้าน้องรู้วันจวนช่วงไหนดีแต่จอดน้องประกาศสิเนี่ยไปตรงตาบุกเองตัวมันอีกคนนี้ดามน้องที่ตามสานันมุสุงมันอีกคนนี้ดามต่ออาเกจปอริมานะจงทอไม่รุมไปเจ้าบิธีไปอยู่ตั้บุกนายในตาเจตาอากิวะ15ตากะใครจาระเพศาบิธีสานายไดเบติสินบิธีสานายตั้บุกอาบุกคอลชั่นเซ่45ตากะเห็นไงตั้บุกมันคุณเลยทอกนี่นี่ทุกคนดามตัวเนี้ยนบาริกาแค่ตัวอาบุกเจจงบามพรอนเจพอมินานางนายบาริมังลักินตั้บิขายุจีโลกิเจบีจีพีดินีมอทับพายะแค่ตัวบามพรอนชอร์กันเนบรอกซิมีอัดดามนี่มันเนี้ยนบายิสัยยะจอดรัศนอยที่นี่ดอลลปายมาสาวงาบุนวันสุกยังไงติดตามใครเนบ้าจงวันชงนั่นนางนายตาบ้าอังใช้จงอัตริสตากาไม่รู้มันไปเสียจดต้องสาวอากิบไปสตากาต้องมาตาบ้าอัตริสตากาไงตาบ้าไม่รู้มันพีรกบุรีจงวันนี้ชาวลาสบรอกใครไม่รู้มันพีรตาบ้าบ่งนี่ก่อตัวบ่มารีนายเฮ้อากิบีพีเอลเอพีเอลอาบ้าบ้านพนชกาต้องบ่งบีพีเอลใครแกไงตาบ้าบรอกโควิดนะฮินะกิซาบรอกรีค่ะแค่เราไม่รู้พี่ดีน้องน้อง5เคจิเขยดิวมาเนี่ยค่ะไม่รู้พี่ดีมาถ้าพิชู5เคจิเขยดีค่ะน้องพิชูงั้นแค่เนี่ยไม่รู้จะ5เคจิอังพี่ดีมาในตำลาบุงค่ะอันนี้ทอกไก่ซะ150ตังค์อันนี้อาลูเบสีจีนีมอสอชอมเบอร์มาบ้าจีนีจอดตัวกิชูเบสีจอดตัวดีกินน้องดามบารีทั้งอังไม่รู้5เคจิพี่ดีมาในตำนี้ลาบโควิดเลยไม่รู้ซิมิซาวัยอังกี้ตรงมาอาบุตาอาบุบากะอังบามพรอนะฮัมจากูตามุนีบากัยเริงสเริงไนรอกซีพีไอเอ็มนุสซัพพอร์ตไคเนนิกลายไนตาบุกรุงสุรุงไนรอกบอวันสุกอยไนดีอาเกเจจากะวะรังคุยชานางเยวยปอริวออจากะตาบุกวิบินนสกูลอวิดดาจุติหิงคุลองมาปอเรตาบุนีนิบุซัปานะนงอารวะ1200ดานา2000ดางติกไซเมะเคนตุนุ่งอ้อสักว่ามันเนี่ยดินดินบารีว่าเซมาเจสุกต้องมาตักเลยที่ชาบารีพมานะงั้นนี่นิมบัสนาที่นี่นุ่งบอร์ดที่ใครเนี่ยแกรังสีจอมารีนะน้องแกนุ่งรังสีจอมารีแม่แกนุ่งอารมณ์ไปปอดินเนี่ยบ้าสกันนิสระรักน้องรังรีใจมาปอดีอันนี้อังปอดีใครเอกเทกรังนางเนี่ยน้านิปอดไปแค่อันนิมบัสนาบุตรนี่ชมว่าเจ้ารังนางกูอังให้กอริบอร์บบินีรังกอริปอดีมายะอาบอตาสมัยเช้าอาบุนีบางคนจระรุ่งสุรุ่งในรบรังคุยชานางยาวปอริไผ่มันนี่ตาวรังคุยชานางให้บ่บ่ให้แกปอริในบ่าอาบุนีบางคนบ่รบกิสาบางคนนั่งจ้าจักรทริปราฮัสเทวเบกการนิสงค่ะเจ็บบังค่ะนี่แค่สามวันตีนึงเลยตามวันศุกร์อาทิตย์เจสุกไม่ฮิมกิสามิสามานัวงั้นอาทิตย์บ่รบสรบรพัสลอกเบกานอจักรีนะฮินะกอกรีค่ะงั้นตาบุ5ล้านคนเบิกการบอสโรตีปุระราชบอสโร5ล้านคนเบิกการจากริดามังคับว่าอามเนสุงสังบัติรุ่นใช่มั้งเนาะอามเนสุงบิจารขยดีบุษมันขมายางั้นตาจากริมานาทางงั้นบิเชสขยอยนี่เตะดินานางนายบิมินาปอริกาตงู
งั้นนี่นี่บุษากรีมนงผู้รุ่งสิมาอย่าบุยให้งั้นนี่บุษาบ่ายเก็บปริขารีนายตาร์มันเนี่ยจีนิติบุษาบุษาคอยจอนะอามาให้เก็บปริขารีมันในรังคีบีวัยจอต่อรังคีบีพระเวทปริวนงอาสุนุมันในนามบาร์นั่งกางให้กรีบรอรบบ่ายเก็บอจักรวะปริขารีอาสุกไปพัสเขยมันในบ้าอากีบัมพรอนยามรติบุษารอมาดินพัสเขยจักรีมันุตาบุกเองตัวมาดินพัสเขยจักรีมายาน้องเกษตรคอมพลีทเข้ามาพอเรื่องบ้านน้องกว่าบางมาปริขารีน่านังเอ็กซัมพัสเข้ามาพอเรื่องจะจักรีงั้นจีนีบอกรับอาสาขยันจีนตีบราซาร์เอ็กซ์ชอปาร์เซนอ10เปอร์เซนต์จักรีมังค่าย90เปอร์เซนต์จีนตีบราซาร์จักรีมังลักอาบุนจีนบอกรับวันชุกยางั้นตาบุเจบอร์ตมันชอร์กับไปกระดาลขับบอกรับอาบุนตั้งไว้ดับบิขยันบ้านจีนีบอกรับมาตุนพัสเข้าจักรีมันนังทุกจีนีฮัสเตวจงจีนีตีบราวจีนีเอสตีรองนะจงเกษตรนี่ยาจีนีมาตุนพัสนั่นจีนีที่อาบุนตั้งไว้บอกรับดับบิขยันอาบุนนังจีนีชิกลาฮัสเตนีบอกรับนะสาหานะนายโอเจดับบิขยันมาตุนพัสเข้าจีนตีบราวจงนังโง่เอ๊ะอ่ะใช่ไปนี่นี่คำิงโพสักสิงค์อันนี้คำิงอุตนาลิศระอ่ะใช่อาคำิอัมไซรโกตีปราศรกบ่ายบ่ายก็ช่วยอุตงเลยจ้ะคำิงอัมไซบะจีนีบราวบะตามใครสอนในบะเบียบซาบานิจวบบิสิขันารุงยาบุญนกกิเซมิซาสุรุงวะงั้นเรียกก็คำขยอบุญนกก็คำขยองั้นเรียกก็คำขยบวะโอ้ก็สามัคคณาวะอังตกขยาเจขยในรุงนะโอ้ก็บีสินุงค่ะเพรมันมายาหางไรสิกังคำขยมันเนต้าวเพรมันมายาอันที่รุ่งหิสมาขนาอุตางั้นก็สตันตาก็ตาบุกสินามุสมานิเขยงั้นตาบุกนี่อ้อจวราวตัวมุงน้อบาร์ดฮักก็ตัวอินเดียจุดบล็อกจุดีพาวเวอร์ไฟแกงก์ไงที่ประชาชนตามอุปการงไงหนึ่งตามวันศุกร์อาบุตรอากิบบัมพรอนามุรอเจ็บแบบจีนีเอสตีรงน้อคือจะมีเสียงมดีไว้ตรงก็จีนีบัมพรอนามุรอจีนีที่ประชาชนเจสุกจักรีมันโอตาวมามันกอนีไหนดีปาร์เซนติสใครไหนดีเจ้าจักรจีนีบรอนอ2,300จักรีดีค่ะอาบุนอสักไรดีค่ะจาระเกจเจขายปอริขารีพัสุงในรบสักรีมังค่ะจาระมายาบาลาสิวัยอัตโตหตักขายแก่บุมาบุขานุปุสิมายาอีนี่ไงอาบุนอวันชุกอีไนจูนี่ไงจงไปกินสักรีดีน่ะน้องของน้องจงวันชุกอีมายาการนุ่งค่ะสักรีดีน่ะทางไกจงเคนโรไปบ่จุกตรงนั้นนั่งเคนโรนี่เจมอนอันนี้น้องก็อันนี้บาบาชาร้านนี่มาอันนอรีสุมรีวิมายาบาบานุมาสานุทิกเตมอนุนี่บุษาดอจนาตองขายแก่นุ่งดอจนาโนรีรีมายาโดยเฉพาะน้องกางจุงเอกช่องเอริวิมายาคอมเบสมาองไหนงั้นตาบุกจุงเคนโรดับบิขยันไอดับบิขยันคนน้อยเอ็กดอมรายจุนีบรอกจอดโน่นมาเทริมานาอ๊อกก็ตัววันซุงมายางั้นตบจุงเชื่อสถานในใจตาบุกสไลติชักทำขยันบากุยงั้นเบลเคนทำไปที่นี่โอ้จักรวันไนท์ตรงไหนรกน้อหนึ่งโอ้อีสต์ทริปราพาร์เลเมนต์รีสิตนี่ขอรับเคนดิเดตหนึ่งเลยจอดตัวลูกคนน้อยตามุขสารนมุสุงอังจอตรุกุรงนนกษานามุสุงวะจัตเตจินีติปุระฮัสเตนะค่ะหามขายนามุสุงกันเหงาบาจินีบัมพรอนชอร์กันอบูดีวอยจอยจุกตอกไข่ตุหินอังวันชุกุตาจัตเตอากินเหงาจินีไตรเบรงีดาบิดาวัตเตอบารินาบากุยจินีไตรเบรงเจกุลุกตรงมันอสิจารินาบากุยจินีไตรเบรบอสงวะอากิเจบัมพรอนามุโรลามาขายมาบัตเตลามากระตาลไก่ชาบุงยาโคกษานโนเมรามดขายนัทังนาเซทอตมอตงวยตงคูอาบุรงนวันชุกอีชาวตาจงเจริญกาบัมพอนามรดุยชกไห้กาดุยชนุปโรบารีตเกอุมายาโคบรอกชากาเรจงไห้กาหิงไงไงตินชอดินิคำขยินไงจงไห้กาหิงไงสายชดตากาฮาจิระขยินไงอาบุเกนตุจอตเรียกาโรงนอังสานามุจงโอจาระเรียกาคำขยินไงรอกชาบดุยชดตากันอุปโรมังค่ะตาบุบดุยชนุโคเจจงยากาคำมันเอดุยชนุโคดินบ่โอเอ็กชดินโคเตดินบ่บารีมายาโคอาบุนจอดต่อฮัสเตนอโน่วันอังคอร์นามุสุงก์กอบงนามุสุงก์จัตเต้จีนีตาบุกบุษนาไอคอมเนราจินดรีอังน่าบูดีวอยจอยจุกตกไข่ตัวอาสักขยันอังบูดมังค์ไงไงจีนีฮัสเตนอแต่เช้าก็หามขยันอโน่ไอคอร์นอบิจจินตีประสารอุติกิสะอุนนติงก์เนี่ยอังวันสุกุอ่ะใช่น้องน้าบุคอร์นสระบิดันสุภาเคนโรดักไลเอ้ยยังก็ยังไซต์จอดต่อจีนีอีโม่เอ็ตันุกไลโยอุตรนาลิศรนะอุตรนาลิศรสิ่งคมบูรามาโอเคอาบุบิดันสวาบุเคนรักไลอัมบาสาอัมบาสาอัมบาสาเออๆอัมบาสานีสิมีบรมนังราจินโดรรียงโนสาปุตบบุคเฮนุกซากิตงอาสาตอกไหโย
जब केवो केवो तो फाइमा या नगो असुविधा किन्तु विशेष काय चिनी तिब्रसारको बनता विशेष काय सपोर्ट खायो ते चिनी ताखो जरा जनरल बसंगनि बर रक बरक त खायो गाचिनि बर रक ताबो बन बसामा मानय विशेष काय चिनी रियां हदा तिब्र हदारते बतम थकजाका आं जे नासिक नाय माता बन हामजा गय न चुंग जतन मानि होय बासारिमा बागय जतन तं थकजाका ओके तुमुंग न ताखलाय ताबुक तो ताबुक तो मत पार्लियामेंटरी इलेक्शन से पार्लियामेंटरी आसन कुप्लायिंग तुमुंग न तिप्रा मठ आगे सॉरी तम नाय कांग्रेस बाय सीपीआईएम नि कैंडिडेट पासिंग फाइकेंगे बत साइसुंग तम नाय पार्लियामेंट थांगै तो कोनो खाइमाना करै ओंखाय तुमुंग फाइनि विधानसभा ओ इंडिया नि जुट जुदि फायांके बाहायंग्लायनाय तामुंनाय आबो नोंथां वानसुक आबो तो जदि इ लोकसभा वा जिति थांगांगाय बबो तो साइसुं हिमो तो तांखा बा निनि नंगनि बागै नुम साइसुं हिमो नुं दाबि मा खायनाय बले अबोसे मा खायनाय मानथों मा याथ आनि आंगो मा आनि बसा बुथिनो सारि ना बागै आं मा तुमनाय आबो बो आसा खायो दाबि खायनाय दाबि खायमा परे विधानसभा वा जदि लुकुर बाय जदि आं हायवानसु काहिगाय बामफन दैसे किफ्रि तुमना बागै चेष्टा नानाय ए साइ तंगनाय सु आं गारि तो गनि जागिया चुं आं फाइमानि गारि तो कुसु बर केसेले फेन जागा सागलाया कुन मते के फाइका हेंगाय गारि कयता फाइका तां तास गनि दिया बायनो बेलेखेन हामबाय दो बायनो बेलेखेन हामबाय ओके ताबुक आनोक साना जराय मा बागै ताखों नब बेले हामबाय आमनि चनेल नब खुलुमखा ठीक आसे ओके ताखक जों बहुत जों नरक ताबुक जरा नाय थंगो टीएमबी न्यूज एंड एंटरटेनमेंट चनेल नि लाइव स्ट्रीमिंग अबंखा आमबासा बाजार नि सिमि ओ जागाव ताबुक सीपीआईएम ट्राइ कांग्रेस नि सपोर्टेड कैंडिडेट बरम गोनां राजेंद्र रियांग बरम गोनां राजेंद्र रियांग नि नॉमिनेशन सबमिट खानि बागै तिनि ओ जागाव बन लगिरनान बागै फाइलाय जाय हाखे नरं नुगै मानखना ओ जागाव गोबां मा सपोर्टार फाइ सपाय जाय।